옛것을 타파하지 않고선 새것을 세울 수 없다. 소자의 이름으로 명하노니 일어나라, 창조의 인진이여! 축성가의 고대로 오시아, 다들 조심해! 널 해방해주지. 나비와 함께 흩어져라. 과거의 환영이여. 스텔라론이 내게 한 약속이야말로 이 세계의 유일한 희망이지. 700년 전 그것은 반물질 군단을 몰아냈고 오늘은 너희도 모조리 말살할 테다! 기측은 깨라고 있는 것! 새로운 미래! 이야? 인류 언제나 연약하고 우매하며 주제를 모르지. 너에게 절망을 선사하마! 여긴 우주? 쿠쿠리아와 싸우고 있었는데 왜 여기에 있지? 지난번 이곳에 왔을 땐 나누크가 힐끗 쳐다봤는데 설마... 이 도시가 울부짖고 있다. 보존의 힘은 사라지고 있어. 최후의 최후에도 우린 스텔라론의 의지 대항할 수 없었다. 어떻게 확신하느냐? 지난 700년간 열기는 매 순간 확장해왔다. 우리가 후임자에게 남긴 거라곤 신념도 부유함도 아닌 끝없는 절망뿐이었지. 보존을 맹세했던 터전이 눈앞에서 사라져가는 건 일종의 고문이다. 게다가 그 떨칠 수 없는 유혹의 속삭임까지.
아무리 굳건한 의지라도 흔들리기 마련이고 그날은 반드시 올 것이다. 그의 가호는 필연적으로 우리를 떠날 것이고. 넌 일개 나그네 주제에 굳이 세계의 운명을 짊어지려고 하는군. 좋다. 더는 잃을 것도 없으니 시도 못할 것도 없지. 엠버의 빛을 잡아보거라, 개척자여. 네가 품은 보존의 의지가 충분한지, 그의 시선을 끌 수 있을 정도로 강한지 확인해보거라. 내 힘과 난 함께다. 너는 그 세계가 붕괴하기 전 최후의 바라길 뿐이지. 희망을 주지. 렌즈 전투 준비. 이 싸움은 피할 수 없어. 내가 도끼해줘. 약속했다. 모두 섬기리라! 어머니!